เพลงธรรมะ เพลงธรรมะ เพลงสัญลักษณ์น้ำบ่อซาววาก็จบลงไปสองเพลง ญาติโยมก็โทรมาหลังไมค์ ปุ้นจากพะเยาก็มี จากน้ำบ่อหลวงก็มี ปุ้นตังจอมตองก็มีนะ เปิ้นได้เตรียมน้ำมนต์แล้ววะนะ เตรียมน้ำขมิ้นส้มป่อยไว้สองอย่าง อย่างนึ่งใส่ขมิ้นส้มป่อย ใส่ส้มป่อย แหมอย่างนึ่งเป๋นน้ำธรรมดาเอาไว้ดื่มนะ วันนี้จะเตสน์สองกั๋นกั๋นเน่อ สองกั๋นต่อๆ กั๋นไปเนี่ย เสร็จแล้วก็สุดท้ายเฮาก็จะได้เจริญพุทธมนต์ บทรัตนสูตรแหมกำ ย้ำเข้าไปญาติโยม เปื้อหื้อฝนมันตกลงมาถูกต้อง บ่หื้อมันร้อนอบอ้าว และก็หื้อโรคภัยไข้เจ็บตังหลายตังปวงเนี่ยมันหดมาหายไปเหีย หื้อกำลังจิตกำลังใจ๋แก่ศรัทธาญาติโยมนะ บัดนี้ตั้งใจ๋ฟังธรรม ธรรมผูกแรกนี่จื้อว่าธรรมสาราการิวิจารณสูตร ซึ่งเป๋นธรรมตี้พระพุทธเจ้าได้ไปโผดป๋ายหื้อแก่มนุษย์โลกในสมัยครั้งพุทธกาลตี้เมืองไพศาลี จะเป๋นคาถาก่อนเน่อ ญาติโยม เป๋นคาถา เป๋นก๋านป้องกั๋นเหตุเพศภัยตังหลายตังปวง ญาติโยมจะนั่งสมาธิฟังก็ได้ จะนอนฟังก็ได้ หรือจะพนมมือฟังก็ได้ แล้วก็แป๋งจิตแป๋งใจ๋ หื้อไปต๋ามรสพระธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าเน่อ กั๋นนี้กั๋นแรกจื้อว่าธรรมสาราการิวิจารณสูตร หื้อได้สดับรับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิญจะ ปุพเพ ปะภันเต เตนะ โข ปะนะ สะมะเยนะ อะยัสมา อานันโท อะปะฏิโฆ โหติ ทุกขิโต พาระหัง กิลาโน อะถะ โข ภะคะวา เย ยัสมา อานันโท เตนุปะสังกะมิ อุปะสังกะมิตวา ปัญญัตตะเร อาสะเน นิสิติ นิสัชชะ โข ภะคะวา อะยัสมันตัง เอตะมะโวจะ กัญจิ อานันทัง ขะมะนิยัง คัจฉิ ปาปะนิยัง คัจฉิ ทุกขเวทนา ปะฏิกะมันติโน อะภิกะมันติโน อะภิกันติ อะภิกะโมสะนัง ปัญญาติโน อะภิกะโมติ นะเม ภันเต ขะมะนิยัง ยะนา นะยาปะนิยัง พาระหาเน ทุกขเวทนา อะภิกะมันติ อะภิกะโมสะนัง ปัญญายาติโน ปะฏิกะโมติ อานันทะ อิมัง สาระกะริวิจานะสุตตัง อุกัฏฐันตะสาหิเต อานันทะ อิมัง สาระกะริวิจานะสุตตัง วา เจตะกัง วา เป สะสะหิเต อานันทะ สาระกะริวิจานะสุตตัง ภวิสสะติ สัพพะยัง วา โลมะหังโส ปะยิตติสะติ จตุปะริสสานัง ภิกขุนีนัง ภิกขุนีนัง อุปาสกะอุปาสิกานัญจะ มะหิเต อัตถายะ หิตายะ สุขายะ หิ อานันทะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาระกะริวิจานะสุตตัง ภาสิตัง สิกขะปิ อานันทะสัมมาสัมพุทธะ อิมัง สาระกะเล วิจานะสุตถัง มะยาปิ อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเทนะ อิมัง สาระกะลิ วิจานะสุตตัง ภาสิตัง สะโก เตวะมินโท อิมัง สาระกะลิ วิจานะสุตตัง ภาสิตัง อโหจิ จะนะรา โลภะราคะสิลา พุทธะรา ธัมมะรา สังฆะรา อะมะรา ทุสิลา อุทุรา ทุทุรา ทุทุรา ตันทุรา มะทุรา ปันทุรา บุพพะรา ทะหะรา โคตะรา ติโย เกจิ อานันทะ นามะโต วา โคมะโต วา ปัทมะโต วา อารักขะโต วา โอกานิสิติ วา ทาริสติ วา วะจิสติ นะ โจเรนะ โสกะลังกะริสติ นะ อุทะเกนะ โสกะลังกะริสติ นะ ปิสาเจนะ โสกะลังกะริสติ นะ เขนะ โสกะลังกะริสติ นะ โจเรวะ โสกะลังกะริสติ นะ ปริยะทิยา โสกะลัง ภวิสสติ ยัน อันตะระทะกัมมะวิปาเกนะ ชะราติ ตัสสะ ทุตตะจิตโต อุตตะรัง นะ ภวิสสติ ติโย โสนะ ปะฏิกะนาติ นัตถิ ทินทิวัง วาระขัง กะตัง ภวิสสติ สัพเพสัง พะละนัง สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง นะ หะตะสันตาสัง ระขัง กะตัง ภวิสสติ นะ ปาทะสันตาสัง ระขัง กะตัง ภวิสสติ นะ จักขุสันตะ นะ โสตะสันตาสัง ระขัง กะตัง ภวิสสติ นะ ชิวหาสันตาสัง ระขัง กะตัง ภวิสสติ นะ ภา กายสันตาสัง ระขัง กะตัง ภวิสสติ นะ มโนสันตาสัง ระขัง กะตัง ภวิสสติ นะ ภวังคะสันตาสัง ระขัง กะตัง ภวิสสติ หัตถะ อุตตะรัง นะ ละภิสสติ ยักโข วา ยักขี วา ยักขะปะโต วา ยักขะปะตี วา ยักขะมหามาโต วา ยักขะมหามาตี วา ยักขะปริชชาโช วา ยักขะปะราชชี วา ยักขะปัจจโร วา ยักขะปัจจรี วา คันธโภ วา คันธพี วา คันธโปตะโก วา คันธโปติกา วา คันธปะมหามาโต วา คันธปะมหามาตี วา คันธปะปริชชาโช วา คันธปะปริชชาชี วา คันธปะปัจจโร วา คันธปะปัจจรี วา กุมปันโต วา กุมปันติ วา กุมปันปะโตติโก วา กุมปันตะโปติกา วา กุมปันตะมหามาโต วา กุมปันทะมหามาตี วา กุมปันตะปริชชาโช วา กุมปันตะปราชชี วา กุมปันตะปัจจโร วา กุมปันตะปัจจรี วา นาโค วา นาคี วา นาคะโปตะโก วา นาคะโปติกา วา นาคะมหามาโต วา นาคะมหามาตี วา นาคะปริชชาโช วา นาคะปราชชี วา นาคะปัจจโร วา นาคะปัจจรี วา มหาระโข วา มหาระคี วา ภราตะโก วา ภราติกา วา ภราชโช วา ภราชชี วา ปะหุจิตโต วา ภิกขุนีวัง ภิกขุนีวัง วา อุปาสกานัง วา อุปาสิกานัง วา กุติยา รักขายะ อวิหิงสายะ ภาสุกวิยะ ยะติสัตตะ อุตตรัง นะ ละภิสสติ อิทัมมะโวจะ ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อภินันทุนติ วุฏฐานิ อายัสมา อานันโท ตัมหา อาปาทา ตถาปะหิโน ยัสมันโต โสภาธิโก โหติ เอวัมมะสะริโย นิททุกโข นิรุปัททโว นิรันตะราโย พะหุลาโภ พะหุยะโส พะหุโภโค พะหุปัญโญ ภะวันตุ สัพพะทาติ สาระกะริวิจารสุตตัง นิฏฐิตัง อานันทะ ดูกราอานันท์ ส่วนอันว่าสาระกะริวิจารสูตรอันนี้ พระพุทธเจ้าตังหลาย หากเตสนามาจุต๋นจุพระองค์ เป๋นกับด้วยประโยชนะอันประเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่บริษัทตังหลายสี่จ๋ำพวก ในภาวะสันนี้และภาวะอันนา ตราบต่อเต้าเข้าสู่นิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋าย สุขเกษม หาสังจักมาเปรียบเตียมบ่ได้แต๊แล อานันทะ ดูราอานนท์ อันว่าปุคคละผู้ใดได้จ๋ำเริญธรรม จื้อว่าสาระกะริวิจารสูตรอันนี้ แม้นว่าปัจจุบันหันต่อหน้าก็หาอุปัทวะกังวลอันตรายบ่ได้ ป๊นจากภัยศัตรูตังมวล มีวิสารทะอันองอาจฉลาดดุในต้ามก๋างบริษัทตังหลาย มากนักบ่เข่งขามสังสักอัน แม้นว่าสัตว์เดรัจฉานตั๋วเคียงขาบ หยาบจ๊ากล้าคะนอง ปล้องใค่มากระตำร้ายเยื่องใดก็ดี บ่ฮู้มีสักคาบแล อานันทะ ดูราอานนท์ อันว่าสาระกะริวิจารสูตรอันนี้ พญาอินทาธิราช อันเป๋นใหญ่แก่เตวดาตังหลาย ก็เรียนเอาแต่สำนักกูตถาคตะได้แล้ว ก็เอาไว้เป๋นตี้จั้งตี้เปิง กับด้วยใจ๋ไว้สังวาสสวาธิยาแล้ว ก็สั่งสอนเตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญ ตราบต่อเต้าอายุแห่งต๋นจุคนแล เตนะ เหตุดังอั้นกูตถาคตะ จึงอนุญาตไว้ยังธรรมกำสอนดวงจื้อว่าสาระกะริวิจารสูตรอันนี้ กุติยา เปื้อหื้อคุ้มครองรักษา อวิหิงสายะ เปื้อบ่หื้อเบียดเบียน พระสุขวิหารายะ เปื้อหื้ออยู่สุขสำราญใจ๋ หาอันตรายแก่สัตว์ตังหลายบ่ได้ในกาละทุกเมื่อแล อิทัมโวจะ ภะคะวา อายัสมันตา อานันโต ภะคะวะโต ภาสิตัง อภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้า ต๋นประกอบไปโดยมหากรุณา เจ้าก็กล่าวธรรมเตสนาดวงจื้อว่าสาระกะริวิจารสูตรอันนี้แล้ว ส่วนอันว่ามหาอานันทะต๋นมีอายุก็ได้ป๊นจากเปียธิตังมวลก็มีแล เอวังกายะสะรีโร นิทุกโข นิรุปัททโว นิภโย นิโรโค นิรันตะราโย พะหุปะโส พะหุยะโส พะหุปัญโญ ภะวันตุ สัพพะทาติ อันว่าเนื้อต๋นตังมวลแห่งมหาเถรเจ้า ต๋นมีอายุกั๋นว่าป๊นจากเปียธิตังมวลแล้ว ก็มีใจ๋จมจื้นยินดี ในธรรมเตสนาแห่งพระพุทธเจ้าอันมากนักก็มีแล ประก๋านนึ่ง มหาอานันทะเถระเจ้า ต๋นมีอายุก็หาตุ๊กข์หาโรคาบ่ได้ หาอุปัทวะโต้ษเปียธิกังวลอันตรายอันนึ่งอันใดบ่ได้ มีลาภสักการก็มากนัก มียศผญาก็มากนัก พระพุทธเจ้ากล่าวเซิ่งมหาอานันทะว่า ส่วนว่าปุคคละญิงจายฝูงใด ได้จ๋ำเริญขึ้นใจ๋ ทรงจ๋ำไว้ในใจ๋หื้อมั่นแต๊ ดังอั้นก็ดี แม้นได้ฟังด้วยสัจจะคารวะครบยำแต๊ ดังอั้นก็ดี เตจะนา อันว่าคนตังหลายฝูงนั้นก็บ่ห่อนได้โตมนัสกัดใจ๋สักเตื้อ ก็เต้าอยู่ดีมีสุข ได้โจคได้ลาภ ผาบแพ้ข้าศึกศัตรู และอุปัทวะกังวลอนทราย ภัยตังมวลแล ตะว่าจักประกอบไปโดยก๋ายสุข เจตสิกทุกข์ ในจตุอิริยาบถตังสี่ประก๋าน คือว่านั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็หาสุขหาตุ๊กข์บ่ได้ ก็โดยนิสันตะผละอานิสงส์ อันได้ฟังและปู๋จายังธรรมเตสนาแห่งพระตถาคตะ อันจื้อว่าสารกริวิจารสูตร หากฮักษาปุคคละผู้นั้นทุกเมื่อ กันว่าจุติต๋ายจากเมืองคน ก็จักเอาต๋นเมือเกิดในจั๊นฟ้าอันประเสริฐ เสวยสัมปติทิพย์อันมากนักแล กันว่าจุติจากเมืองฟ้าก็จะเกิดในขกูลอันประเสริฐ คือว่าขัตติยะขกูล พราหมณสกุลเศรษฐี ดังมีเป๋นดีโดยเข้าของสัมปติสุขทุกเมื่อ ทุกภวชาติอันเกิดมานั้น ยุต่างใดกระตำ ตานะ ศีละ เมตตา ภาวนาไปใจ๋ๆ เปื้อหื้อเป๋นปัจจัย แก่อรหันตามรรคผละนิพพาน แก่ปุคคละผู้นั้นจุผู้จุคนบ่อย่าจะแลนา เตสนาปริโยสาเน สาธิกา พระธรรมเตสนาอันนี้เป๋นกับโดยประโยชนะอันมากนักก็มีแล ปณสัตว์ตังหลายอันมาก มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย อินทร์พรหมเตวบุตรเตวดาตังหลายอันมาในตี้นั้นก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละอรหันตาเป๋นปริโยสารก็มีวันนั้นแล สารกริวิจารสุตตัง นิติตัง ขีญาอันกล่าวสังวรณา แก้ไขยังสารกริวิจารสูตรอันมาในทิพมนต์ก็บังคมสมเร็จเสด็จ ญาติโยมได้ฟังธรรมมังคละมงคล จบไปผูกนึ่งแล้ว จื้อว่าธรรมสารกริวิจารสูตร ธรรมนี้เปิ้นจะมักนิยมเอาไปเตสน์เวลาสืบจะต๋าบ้านจะต๋าเมือง จะต๋าโหรา ป้อแม่ปี้น้องเจ็บไข้ได้ป่วยตังหลายตังปวง เปื้อหื้อหายจากโรคภัยไข้เจ็บตังหลายตังปวงนั้น เพราะฉะนั้นธรรมผูกนี้ก็เป๋นมังคละเป๋นมงคล ก้ำจู๋ต๋นหื้อต้านตังหลายจะอยู่ดีมีสุข เป๋นผูกแรกเน่อญาติโยม ต่อไปก็จะเป๋นผูกสรุป เป๋นปารมีปัญจัน ก่อนตี้จะเตสน์ธรรมปารมีปัญจันนี้ก็ย้างฮับฟังเสียงเพลงก่อนเนาะ ฟังเสียงเพลงธรรมะจากวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาก่อน และหลวงพ่อก็จะดื่มน้ำสักกำ แล้วก็จะได้เตสน์ปารมีปัญจัน แล้วก็จะสรุปธรรมะ แล้วก็จะเปิดสายในช่วงสุดท้าย หรือช่วงนี้ได้สักสองสายสามสายจะโทรมาหลังไมค์ก็เจิญเน่อ 0819515864 เจริญพรในช่วงนี้ก่อน